गुड इवनिंग स्टूडेंट्स, टुडे वी आर गोइंग टू डिस्कस फंक्शन जनरेटर आर फ्रीक्वेंसी जनरेटर अंटाम दी फंक्शन जनरेटर ये विधा उ दाने वर्किंग ब्लॉक डायग्राम सहाय तो दाने वर्किंग मैं एक्सप्लेन चेदमुस चूड़म्मा इलेक्ट्रॉनिक इंस्ट्रूमेंटेशन पेपर टॉपिक इलेक्ट्रॉनिक इंस्ट्रूमेंटेशन पेपर संबंधी अन्नी वीडियो फिजिक्स 777 एमसेट चैनल ओके ना प्ले लिस्ट उंटदम्मा प्ले लिस्ट वच्चे वरकु इलेक्ट्रॉनिक इंस्ट्रूमेंटेशन अनि दानिलो मीरु चूडोच्चु आ प्ले लिस्ट लो अन्नी वीडियोस कूडा ओके प्रीवियस वीडियोस कूडा नेनु एसी वोल्टमीटर डीसी वोल्टमीटर अवन्नी उन्नायि अवि कूडा ओकसारि रिफर चेयंडि ओके टापिक लोनिकि वेळ्ळिपोदामम्मा फंक्षन जनरेटर इज बेसिकली ए सिग्नल जनरेटर दट प्रोड्यूसेस डिफरेंट टाइप्स आफ् वेव फॉर्म्स एट दि आउटपुट फंक्षन जनरेटर अने बेसिकल जनरेटर अम्मा सिग्नल जनरेटर दट प्रोड्यूसेस डिफरेंट टाइप्स आफ् वेव फॉर्म्स एट दि आउटपुट सिग्नल जनरेटर अने डिफरेंट टाइप्स आफ् वेव फॉर्म्स प्रोड्यूस ओके आउटपुट अंटे सिग्नल फंक्षन जनरेटर नीं डिफरेंट टाइप्स आफ् वेव फॉर्म्स अने वस्ताई आउटपुट वस्ताई मन कोवच्छ हूज फ्रीक्वेंसीज आर हूज फ्रीक्वेंसीज अंत वेट फ्रीक्वेंसीज अंत आउटपुट वेव फॉर्म्स अन्नाम कदा वेव फॉर्म्स अने आउटपुट वस्ताई कदम्मा वाट फ्रीक्वेंसीज फ्रीक्वेंसीज आर एडजस्टेबल ओवर ए वाइड रेंज वीट फ्रीक्वेंसीज वेवर की मन मार्चकोवच्छन अडजस्ट ओवर ए वाइड रेंज अंटे 0.01 हेडजेस टू सेवरल हंड्रेड किलो हेडजेस वरकू उमटार अंटे डायल दाने इला तिप्त उठर कदम्मा अंटे ओवर ए वाइड रेंज अन्नमाट ओके चिन्ना फ्रीक्वेंसी वाल्यू नुंचि पेद्द फ्रीक्वेंसी वाल्यू वरकु मनं ए फ्रीक्वेंसी कावालंटे आ फ्रीक्वेंसीनी अडजस्ट चेसुकोवच्चनि तेलुस्तुंदि ओकेना whose frequencies are adjustable over a wide range. Next, the common output waveforms are the sine, square, triangular and sawtooth waves. మరి కామన్ అవుట్పుట్ ఇక్కడ అవుట్పుట్ వేవ్ ఫామ్స్ అనేవి అనే వాటిని ప్రొడ్యూస్ చేసే అవుట్పుట్ వేవ్ ఫామ్స్ని ప్రొడ్యూస్ చేస్తుంది అని చెప్పాను కదా ఫ్రీక్వెన్సీ జనరేటర్ మరి అవి ఏ వేవ్ ఫామ్స్ అంటే సైన్ వేవ్ ఫామ్ స్క్వేర్ వేవ్ ఫామ్ ట్రయాంగులర్ వేవ్ ఫామ్ సాటూత్ వేవ్స్ని ప్రొడ్యూస్ చేస్తుందన్నమాట frequency generator the frequency may be adjusted from a fraction of hertz to several hundred kilohertz 100 kilohertz ante entamma frequency ni inta mundu cheppanu kada point aa frequency ni adjust cheyochu antnam kada adi a value nunchi a value varaku adjust cheyadaniki veelu untundi fraction of hertz ante 0.01 hertz sumaruga akkadi nundi 100 kilohertz several hundred kilohertz varaku मन फ्रीक्वेंसी ने एंत कावालंटे अंत पेट्टुकोवच्चनि चेबुतुन्नारु नेक्स्ट दि वेरियस आउटपुट्स ऑफ दि जनरेटर कैन बी अवेलेबल एट दि सेम टाइम ओके जनरेटर ओक वेरियस आउटपुट्स नी आउटपुट्स अनेवि अवेलेबल अवुतायि अंटे एट दि सेम टाइम नम्मा अंटे ई जनरेटर नुंडि वेरियस आउटपुट वेव फॉर्म्स ओके उठाई अच्छी नेक्स्ट एग्जांपल चूँ दि जनरेटर कैन प्रोवाइड ए स्क्वेयर वेव टू टेस्ट द लीनियरिटी ऑफ एन एम्पलीफायर जनरेटर एम चेस्तुंदी एग्जांपल जनरेटर दाने तीसुकुंटे आ जनरेटर एम चेस्तुंदी एम प्रोवाइड चेयगलुगुतुंदंटम्मा स्क्वेयर वेव नी एंदुकु ए जनरेटर इदी जनरेटर अंटे फ्रीक्वेंसी फंक्षन जनरेटर फंक्षन जनरेटर स्क्वेयर वेव नी एंदुकु प्रोवाइड चेस्तुंदी अंटे एम्प्लीफायर योक्क लीनियारिटी नी चेक चेयडं कोसम अंट अंटे लीनियारिटी अंटे एंटंटम्मा इच्चेटुवंटि इनपुट सिग्नल अंटे फंक्षन जनरेटर की इच्चे इनपुट सिग्नल वच्चेटुवंटि आउटपुट सिग्नल रेंडु कूडा टाइम तो पाटु चेंज अवुतू उंटायि अन्नमाट अंटे लीनियारिटी इदि पेरिगिते इनपुट वाल्यू पेरिगिते आउटपुट वाल्यू पेरुगुतुंदि इनपुट तग्गिते आउटपुट तग्गुतुंदि दानि एमंटामंटे लीनियारिटी आफ् एन एम्प्लीफायर ओकेना अंड साइमल्टेनियसली प्रोवाइड ए सॉटूथ वेव टू ड्राइव दि ऑरिजेंटल डिफ्लेक्शन एम्प्लीफायर इंका दीनिकि साइमल्टेनियस
ఇంకా వేటిని ప్రొవైడ్ చేస్తుంది ఫంక్షన్ జనరేటర్ అంటే షార్ట్ వేవ్ని ప్రొవైడ్ చేస్తుంది అంటే ఎందుకు షార్ట్ వేవ్ అంటే టు డ్రైవ్ ది ఆరిజెంటల్ డిఫ్లెక్షన్ యాంప్లిఫై ఆఫ్ ది సిఆర్ఓ. ఓకేనా, మీ సిఆర్ఓలో ఆరిజెంటల్ డిఫ్లెక్షన్ యాంప్లిఫైర్ ఉంటుంది, దీన్ని డ్రైవ్ చేయటం కోసం షార్ట్ వేవ్ ఉంటుంది. మరి డ్రైవ్ చేయటం వలన ఉపయోగం ఏంటి, ఈ ఆరిజెంటల్ డిఫ్లెక్షన్ యాంప్లిఫైర్ని డ్రైవ్ చేయటం వలన ఉపయోగం ఏంటంటే టు ప్రొవైడ్ ఏ విజువల్ డిస్ప్లే. అంటే సిఆర్ఓ స్క్రీన్ మీద మనకు వేవ్ ఫామ్స్ కనిపిస్తాయి అంటే డిస్ప్లే అన్నమాట, విజువల్ డిస్ప్లే అంటాం. స్క్రీన్ ఉంటుంది కదా సిఆర్ఓ మీద, మనకు ల్యాబ్లో సిఆర్ఓ ఉంటుంది, ఒకసారి మీరు అబ్జర్వ్ చేయండమ్మా. ఓకేనా, ఆ సిఆర్ఓకి విజువల్ డిస్ప్లే అంటే పైన స్క్రీన్ ఉంటుంది కదా, దాన్ని విజువల్ డిస్ప్లే అంటాం. ఆ విజువల్ డిస్ప్లేని ప్రొవైడ్ చేయాలి అంటే కంపల్సరీగా ఆరిజెంటల్ డిఫ్లెక్షన్ యాంప్లిఫైయర్ని షార్ట్ వేవ్ అనేది రన్ చేయాలి అని చెప్తాం. నెక్స్ట్ ది బ్లాక్ డయాగ్రామ్ ఆఫ్ ఫంక్షన్ జనరేటర్ ఈజ్ షోన్ ఇన్ ది ఫిగర్ బిలో. ఫంక్షన్ జనరేటర్ యొక్క డయాగ్రామ్ చూద్దాం. ఇదమ్మా ఫంక్షన్ జనరేటర్ యొక్క డయాగ్రామ్. క్లియర్గా చేయండి, ఇదిగో ఇదమ్మా ఫంక్షన్ జనరేటర్ యొక్క బ్లాక్ డయాగ్రామ్ ఇది. నేను క్లియర్గా ఈ బొమ్మ నుంచి ముందు ఎక్స్ప్లెయిన్ చేస్తాను. ముందే ఉంటుందంటే రెసిస్టెన్స్, నెక్స్ట్ దానికి ఓల్టేజ్, ఇదేం గ్రౌండ్ ఉంటుంది. ఓకేనా, ఎక్స్టర్నల్ ఫ్రీక్వెన్సీ కంట్రోల్ ఉంటుంది. ఈ ఎక్స్టర్నల్ ఫ్రీక్వెన్సీ కంట్రోల్ అంటే ఏదంటే ఇదమ్మా, ఇదంతా ఇది ఎక్స్టర్నల్ ఫ్రీక్వెన్సీ కంట్రోల్. మరి ఎక్స్టర్నల్ ఫ్రీక్వెన్సీ కంట్రోలు మనం ఏమైనా ప్రొవైడ్ చేయాలంటే మనం ప్రొవైడ్ చేయాల్సిన అవసరం లేదు. మనకి పవర్ సప్లై ఉండిద్దిగా దీనికి, ఆ పవర్ సప్లై ఎప్పుడైతే ఆన్ చేస్తామో ఓకేనా, ఈ ఫ్రీక్వెన్సీ కంట్రోల్ అంటే ఇది కూడా ఆన్ అయిపోయింది అన్నమాట. ఎక్స్టర్నల్ ఫ్రీక్వెన్సీ కంట్రోల్ అంటే ఆ పవర్ సప్లైకి ఉన్నటువంటి ఫ్రీక్వెన్సీ ఒకలా చెప్పాలంటే. ఓకేనమ్మా, మనం అడ్జస్ట్ చేసుకోవచ్చు అన్నమాట దాని. ఒకవేళ ఫర్ ఎగ్జాంపుల్ పవర్ సప్లైలో ఫ్రీక్వెన్సీ బటన్స్ కూడా ఉంటాయి కదా, వాటిని మనం డైల్స్ని తిప్పుతూ ఉంటాం కదా, అది ఎక్స్టర్నల్ ఫ్రీక్వెన్సీ కంట్రోల్ అన్నమాట. నెక్స్ట్ అమ్మ ఫ్రీక్వెన్సీ కంట్రోల్ నెట్వర్క్. ఈ ఫ్రీక్వెన్సీ కంట్రోల్ నెట్వర్క్ ఎక్కడ ఉంటుందంటే ఫంక్షన్ జనరేటరు మనకి ఆపరేటర్స్ ఉంటాయి కదా, ఫంక్షన్ జనరేటర్ ఆపరేటర్స్ ఉంటుంది కదా ల్యాబ్లో. ఆ ల్యాబ్లో ఉన్నటువంటి ఆ ఫంక్షన్ జనరేటరు ఫ్రంట్ ప్యానల్ అంటే ముందు, ఓకేనా, పైకి కనపడుతుంది అన్నమాట. ఒక డైల్ వెళ్ళే ఉండి ఓ తిప్పేది అన్నమాట, డైల్ అంటే ఓ తిప్పేది ఉంటుంది. దీని చుట్టూనేమో నెంబర్స్ ఉంటాయి. ఏ నెంబర్స్? అవి ఫ్రీక్వెన్సీ నెంబర్స్, 1K 2K 3K 4K 5K 6K 7K అట్లా నెంబర్స్ రాసి ఉంటాయి అన్నమాట. దాన్ని ఏమంటామంటే ఫ్రీక్వెన్సీ కంట్రోల్ నెట్వర్క్. మరి ఇది ఈ ఫ్రీక్వెన్సీ కంట్రోల్ నెట్వర్క్ పని ఏంటంటే ఈ రెండింటిని కంట్రోల్ చేస్తుందంట. ఏ రెండింటిని? కాన్స్టెంట్ కరెంట్ సప్లై సోర్స్ 1ను, కాన్స్టెంట్ కరెంట్ సప్లై సోర్స్ 2ని, ఈ రెండింటిని కంట్రోల్ చేస్తుంది. అందుకనే బ్లాక్ డయాగ్రామ్ ఇక్కడ నుండి ఇలా రాసాం. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ కాన్స్టెంట్ కరెంట్ సప్లై సోర్స్ 1 నుండి కరెంట్ పాస్ అవుతుంది అనుకుందాం. ఇది ఐ అని రాసాం చూడమ్మా, ఇది కరెంట్ ఐ. ఈ ఐ అనేది అంటే కాన్స్టెంట్ కరెంట్ పవర్ సప్లై సోర్స్ నుంచి వచ్చినటువంటిది, దేనిలోని పాస్ అవ్వాలి ముందు ఇంటిగ్రేటర్లోకి. ఇంటిగ్రేటర్ అంటే ఇదిగో ఈ ఫీడ్బ్యాక్ కెపాసిటరు, ఈ ఓ ప్యాంపు ఈ కెపాసిటర్ ఇదంతా కలిపి మనం ఏమంటామంటే ఇంటిగ్రేటర్ సర్క్యూట్ అంటాం. ఇది ఇంటిగ్రేటర్, ఇదంతా కలిపి. ఇప్పుడు ఇంటిగ్రేటర్లోనికి మనము కరెంటును పంపించాం. ఓకేమ్మా, అంటే సిగ్నల్ పంపించాం అని అర్థం. సిగ్నల్ పంపించినప్పుడు ఓకే వచ్చేటువంటి అవుట్పుట్ ఏ విధంగా ఉంటుందంటే ట్రయాంగులర్ వేవ్. ఎందుకని ట్రయాంగులర్ షేప్లో ఉంటుంది అంటే, ఇప్పుడు కరెంట్ ఐ పాస్ అయినప్పుడు కెపాసిటర్ ఛార్జ్ అవుతుందమ్మా, గుర్తుపెట్టుకోండి. కరెంట్ ఐ ఎప్పుడైతే పాస్ అవుతుందో ఈ ఓప్ యాంప్ యొక్క కెపాసిటర్ ఉంది కదా, ఆ కెపాసిటర్ అనేది ఛార్జింగ్ అవుతుంది. ఛార్జింగ్ అయితే దానికి వాల్యూ అంటే ఛార్జింగ్ అయితే దాని వేవ్ ఫామ్ ఏముంది, ఎలా ఉంటుంది? ఇదిగో స్టార్టింగ్, ఇక్కడ ఇనీషియల్ నుంచి ఛార్జింగ్ అవుతుంది కాబట్టి పెరుగుతుంది స్లోప్ అనేది. ఇది ఇట్లా పెరుగుతుంది, ఇక్కడ నుండి ఇట్లా పెరుగుతుంది. ఓకేనా, కొంత మ్యాక్సిమం వాల్యూ వరకు పెరుగుతుంది అన్నమాట. ఓకేనా, నెక్స్ట్ ఏమవుతుందమ్మా,
మళ్ళీ నెక్స్ట్ డిశ్చార్జ్ ఎట్లా అవుతుంది అని ఒక డౌట్ రావచ్చు మనకి. డిశ్చార్జ్ ఎట్లా అవుతుందంటే ఈ అవుట్పుట్ ఉంది కదమ్మా, ఇక్కడ అవుట్పుట్ ఉంది కదా, ఈ అవుట్పుట్ని ఎవరు చూస్తారంటే వోల్టేజ్ కంపారిటర్ మల్టీ వైబ్రేటర్ చూస్తుంది. ఓకేనా, చూసి అంటే దీని యొక్క అవుట్పుట్ వోల్టేజ్ కంపారిటర్ మల్టీ వైబ్రేటర్ యొక్క ఇన్పుట్ అన్నమాట. ఓకే, ఇది మళ్ళీ ఏం చేస్తుంది, దీనిలో ప్రీ డిటర్మైన్డ్ ఫిక్స్డ్ వాల్యూ ఒకటి ఉంటుందమ్మా. వోల్టేజ్ కంపారిటర్ మల్టీ వైబ్రేటర్లో ఏముంటుంది, ప్రీ డిటర్మైన్డ్ వోల్టేజ్ అంటే మ్యాక్సిమం వాల్యూ ఉంటుందన్నమాట. ఇంత ఇంత వాల్యూ కంటే ఇది ఛార్జింగ్ అవ్వకూడదు అని ఒక వాల్యూ ఉంటుంది, ఫిక్స్డ్ వాల్యూ. ఆ ఫిక్స్డ్ వాల్యూని నెక్స్ట్ ఇక్కడ ఇంటిగ్రేటర్ నుంచి వచ్చింది చూసారా, ఈ వాల్యూ ఛార్జింగ్ అయ్యేటప్పుడు వచ్చినటువంటి వాల్యూ, ఈ వాల్యూని కంపారిజన్ చేస్తుంది. ఏంటిది, వోల్టేజ్ కంపారిటర్ మల్టీ వైబ్రేటర్ కంపారిజన్ చేసి ఎప్పుడైతే మ్యాక్సిమంకి వచ్చేసిందో, అంటే ప్రీడిటర్మైండ్ వాల్యూ కంటే ప్రీడిటర్మైండ్ వాల్యూ అంత వచ్చేసింది అనుకోండి ఇంటిగ్రేటర్లో, ఇంటిగ్రేటర్ యొక్క అవుట్పుట్ రాగానే వెంటనే ఇదేం చేస్తుందంటే దీని యొక్క స్టేట్ను మార్చేసింది. స్టేట్ను మార్చడం అంటే ఏంటి అంటే, ఇంకా చూడండమ్మా, ఇప్పుడు వోల్టేజ్ కంపారిటర్ మల్టీ వైబ్రేటర్ సిగ్నల్ ఉంటుంది కదా, అది దేనికి పంపించబడింది, కాన్స్టెంట్ కరెంట్ సోర్స్ 1కి పంపించబడింది. ఇప్పుడు ఏమవుతుందంటే వెంటనే ఇది ఆగిపోద్ది, ఇది ఆఫ్ స్టేట్లోకి వచ్చేస్తుంది. ఆఫ్ స్టేట్లోకి వచ్చేసి ఎందుకు అంటే నేను చెప్తానమ్మా, ఇది ఆఫ్ స్టేట్లోకి వచ్చేసింది, ఇది వెంటనే ఆన్ స్టేట్లోకి వస్తుంది, ఇది ఆన్ స్టేట్లో రావాలంటే ఏ కరెంట్ పాస్ అవ్వాలి, దీంట్లో రివర్స్ కరెంట్ పాస్ అవ్వాలి, రివర్స్ ఈ కాన్స్టెంట్ కరెంట్ సప్లై సోర్స్ ఇది రివర్స్ కరెంట్ దీంట్లో పాస్ అవ్వాలి. మరి రివర్స్ కరెంట్ పాస్ అవ్వాలి అంటే రివర్స్ కరెంట్ ఎందుకు పాస్ అవుతుందంటే, ఇక్కడ చూడండమ్మా, ఈ కెపాసిటర్ ఛార్జింగ్ అయింది కదన్నా, ఈ రివర్స్ కరెంట్ దీంట్లో పాస్ అవ్వటం వలన ఈ కెపాసిటర్ అనేది ఏమవుతుందంటే డిశ్చార్జ్ అయిపోతుందమ్మా. డిశ్చార్జ్ అంటే కిందకి స్లోప్ అనేది కిందకు వచ్చేస్తుంది, ఇక్కడ నుండి ఇలా కిందకి పెన్ను డైరెక్షన్ చూడమ్మా, ఇక్కడి నుండి ఇక్కడికి కిందకు వచ్చేస్తుంది డిశ్చార్జింగ్. ఓకే, డిశ్చార్జ్ అవ్వటం వలన ట్రయాంగులర్ వేవ్ ఫామ్ వచ్చేస్తుంది అన్నమాట. ఓకే, ఈ విధంగా ఈ వోల్టేజ్ కంపారిటర్ మల్టీ వైబ్రేటరు ఓకేనమ్మా ఛార్జింగ్ అండ్ డిశ్చార్జింగ్ ప్రాసెస్లో ఇది కూడా ఉపయోగపడుతుంది కెపాసిటర్తో పాటు. ఈ వోల్టేజ్ కంపారిటర్ మల్టీ వైబ్రేటర్ పని ఏంటంటే ఓకేనమ్మా స్టేట్ను మారుస్తుంది, అంటే ఇంటిగ్రేటర్ అవుట్పుట్ యొక్క స్టేట్ని ఏం చేస్తుంది మార్చుతుంది. అంటే హైలో ఉందనుకో లోకి తీసుకొస్తుంది, లో ఉందనుకో హైలోకి తీసుకొస్తుంది. ఓకే, దాని పని అది. నెక్స్ట్ చూద్దాము, వోల్టేజ్ కంపారిటర్ సరే ఫర్ ఎగ్జాంపుల్ ఈ ఫీడ్బ్యాక్లోకి వెళ్తుంది కొంత ఏమవుతుంది, ఇక్కడ చూడమ్మా ఈ ట్రయాంగులర్ వేఫామ్, ఇక్కడ మీరు మెయిన్గా గుర్తుపెట్టుకోవాల్సింది ఇంటిగ్రేటర్ యొక్క అవుట్పుట్ ఏంటి అంటే ఇది ఇక్కడ చూడమ్మా ట్రయాంగులర్ వేఫామ్ అనమాట. ఇంటిగ్రేటర్ యొక్క అవుట్పుట్ ట్రయాంగిల్, ఇక్కడ ఏమి అప్లై చేయలేదు కాబట్టి మిడిల్లో లాస్ట్లో అవుట్పుట్ కూడా ఏముంది, ఇక్కడ పెన్ను పెట్టాను చూడమ్మా అవుట్పుట్ ఏముంది ఇక్కడ ఇది కూడా ట్రయాంగులర్ వేఫామ్ ఉంది. ఓకేనా, నెక్స్ట్ మనం ఏం అప్లై చేసాం, ఇక్కడ వోల్టేజ్ కంపారిటర్ మల్టీ వైబ్రేటర్ అప్లై చేసాం. ఈ ట్రయాంగులర్ వేవ్ ఫామ్ని వోల్టేజ్ కంపారిటర్ మల్టీ వైబ్రేటర్ ఈ ట్రయాంగులర్ వేవ్ ఫామ్ని ఏం చేస్తుందంటే దేనికి పంపిస్తుందంటే అవుట్పుట్. మరి వోల్టేజ్ కంపారిటర్ మల్టీ వైబ్రేటర్ పని ఏంటి అంటే ఈ ట్రయాంగిల్ షేప్లో ఉన్నదాన్ని కాస్త స్క్వేర్ వేవ్గా మారుస్తుంది, అంటే దీని గుండా ప్రయాణించినప్పుడు ట్రయాంగులర్ వేవ్ దేనిగా మారుతుంది, వోల్టేజ్ కంపారిటర్ మల్టీ వైబ్రేటర్ దేనిగా చేంజ్ చేస్తుంది, ఒక స్క్వేర్ వేవ్ లాగా స్క్వేర్ వేవ్ని జనరేట్ చేస్తుంది వైబ్రేటర్ అనేది. ఈ స్క్వేర్ వేవ్ జనరేషన్ చేస్తుంది, ఈ స్క్వేర్ వేవ్ కాస్త దేనిలోకి వెళ్తుందంట, అవుట్పుట్ యాంప్లిఫైయర్ 1లోనికి వెళ్తుంది. అవుట్పుట్ యాంప్లిఫైయర్ 1లోకి వెళ్ళటం వలన ఏం జరుగుతుందంటే, ఏదైతే అవుట్పుట్ వేవ్ ఫామ్ ఎందుకు, ఇప్పుడు స్క్వేర్ వేవ్ ఫామ్ కదా, దాన్ని ఏం చేస్తుందంటే యాంప్లిఫై చేస్తుంది అంటే పెద్దదిగా స్ట్రెంత్ని పెంచుతుంది అన్నమాట. స్ట్రెంత్ని పెంచితే ఎంత ఏమొస్తుందమ్మా చివరికి స్క్వేర్ వేవ్ వస్తుంది. ఓకేనా, ఇక్కడ రాయలేదు అనుకుంటానులే, స్క్వేర్ వేవ్ వస్తుంది. ఇక్కడ అవుట్పుట్ దగ్గర మీరు స్క్వేర్ వేవ్ రాసుకోండి ఇక్కడ. ఓకే, నెక్స్ట్ మళ్ళీ ఇంటిగ్రేటర్ యొక్క అవుట్పుట్ ఏమని చెప్పాము, ట్రయాంగులర్ వేవ్ అన్నాం కదా. ఈ ట్రయాంగులర్ వేవ్ని మరలా దేనిలోని పంపించామంటే రెసిస్టెన్స్ డయోడ్ షేపింగ్ సర్క్యూట్లోనికి పంపించాం.
రెసిస్టెంట్ అయాన్ షేపింగ్ సర్క్యూట్లో పంపించినప్పుడు ఇదేం చేస్తుందంటే ట్రయాంగులర్ను కాస్త సైన్ వేవ్గా మారుస్తుంది. ఈ లోడింగ్ ఎఫెక్ట్ వలన, రెసిస్టెన్స్ డయోడ్ షేపింగ్ సర్క్యూట్ వలన ఈ ట్రయాంగులర్ వేవ్ ఫామ్ను కాస్త దేనిగా చేంజ్ చేస్తుందమ్మా, ట్రయాంగిల్ను కాస్త దేనిగా చేంజ్ చేస్తుందని చెబుతున్నాము అంటే సైన్ వేవ్గా కన్వర్ట్ చేస్తుంది. ఈ సైన్ వేవ్ దేనిలోకి పంపించబడుతుందంటే అవుట్పుట్ యాంప్లిఫైయర్ టూలోకి. అవుట్పుట్ యాంప్లిఫైయర్ అంటే సెకండ్ యాంప్లిఫైయర్లోనికి పంపించబడుతుంది. సెకండ్ యాంప్లిఫైయర్ పంపిస్తే ఏం చేస్తుంది, ఇప్పుడు సైన్ వేవ్ యొక్క సిగ్నల్ స్ట్రెంగ్త్ని పెంచుతుంది. పెంచి చివరికి ఎంతమ్మా, ఇదిగో ఇదిగో ఇక్కడ రాసి ఇక్కడ గీసాను చూడండి, సైన్ అవుట్పుట్గా రాసి ఇంకా ఇట్లా అవుట్పుట్గా రాసాము. అవుట్పుట్ యాంప్లిఫైయర్ టూలో వచ్చేసి దీని యొక్క స్ట్రెంగ్త్ ఇది, సిగ్నల్ సైన్ వేవ్గా మారుస్తుంది. ఇదమ్మా ఈ బ్లాక్ డయాగ్రామ్, బ్లాక్ డయాగ్రామ్ యొక్క వర్కింగ్ ఇది, ఎక్స్ప్లెనేషన్ ఇది అన్నమాట. రివర్స్ కరెంట్ కాబట్టి ఇదిగో యారో డైరెక్షన్ వెనకాల వైపు పొందాయి అని ఈ విధంగా దీన్ని ఎక్స్ప్లెయిన్ చేస్తాం. సరే లైట్ టు లైన్ ఎక్స్ప్లెయిన్ చేస్తాను, మళ్ళీ ఒకసారి చూడండి. ఇన్ దిస్ ఇన్స్ట్రుమెంట్ ది ఫ్రీక్వెన్సీ ఈజ్ కంట్రోల్డ్ బై వేరియింగ్ ది మ్యాగ్నిట్యూడ్ ఆఫ్ కరెంట్ విచ్ డ్రైవ్ ది ఇంటిగ్రేటర్. ఓకేనా, ఈ ఇన్స్ట్రుమెంట్లో ఫ్రీక్వెన్సీ దేని చేత కంట్రోల్ అవుతుందంటే కరెంట్ మ్యాగ్నిట్యూడ్ మార్చడం వలన అని చెబుతున్నారు. ఇదేం చేస్తుంది అంటే విచ్ డ్రైవ్ ద ఇంటిగ్రేటర్, ఇంటిగ్రేటర్ని ఈ కరెంట్ ఏం చేస్తుందంట, ఇంటిగ్రేటర్ని రన్ చేస్తుంది అని చెబుతున్నారు. దిస్ ఇన్స్ట్రుమెంట్ డెలివర్స్ సైన్ ట్రయాంగులర్ స్క్వేర్ వేవ్స్ విత్ ఏ ఫ్రీక్వెన్సీ రేంజ్ ఆఫ్ 0.01 Hz టు 100 kHz. ఈ స్క్వేర్ వేవ్ ఈ జనరేటర్ అనేది, ఫంక్షన్ జనరేటర్ అనేది ఏ వేవ్ ఫామ్స్ని అవుట్పుట్గా ఇస్తుందంట, ట్రయాంగులర్ స్క్వేర్ని. ఓకేనమ్మా సైన్ వేవ్ని. మరి వాటి యొక్క ఫ్రీక్వెన్సీస్ ఎక్కడ నుండి ఎక్కడ వరకు ఉంటాయి అంటే 0.01 Hz టు 100 kHz వరకు ఉంటాయి అని చూస్తున్నాం. నెక్స్ట్ ది ఫ్రీక్వెన్సీ కంట్రోల్ నెట్వర్క్ ఈజ్ గవర్నడ్ బై, మీరు డయాగ్రామ్ తీసుకున్నామా మీకు కొంచెం క్లియర్గా అర్థమైంది. ఫ్రీక్వెన్సీ కంట్రోల్ నెట్వర్క్ అని ఇంతకుముందు చెప్పాం కదా, ఇది దీని గురించి మాట్లాడుతున్నారు ఇప్పుడు. ఫ్రీక్వెన్సీ కంట్రోల్ నెట్వర్క్ ఈజ్ గవర్నడ్ బై ది ఫ్రీక్వెన్సీ డయల్ ఆన్ ద ఫ్రంట్ ప్యానల్ ఆఫ్ ది ఇన్స్ట్రుమెంట్. ఇన్స్ట్రుమెంట్ ముందు భాగంలో ఉంటుందని చెప్పాను కదా డయల్, ఆర్ బై అన్ ఎనీ ఎక్స్టర్నల్లీ అప్లైడ్ కంట్రోల్ వోల్టేజ్. లేదా మరి ఇంకా దేని చేత మనం దీన్ని కంట్రోల్ చేయొచ్చు అంట, ఎక్స్టర్నల్గా అప్లై చేసినటువంటి వోల్టేజ్ వలన కంట్రోల్ చేయొచ్చు అంట. దేన్ని, ఫ్రీక్వెన్సీని. ద ఫ్రీక్వెన్సీ కంట్రోల్ వోల్టేజ్ రెగ్యులేట్స్ టూ కరెంట్ సోర్సెస్. ఫ్రీక్వెన్సీ కంట్రోల్ వోల్టేజ్ ఇక్కడ ఫ్రీక్వెన్సీ కంట్రోల్ వోల్టేజ్ దేని రెగ్యులేట్ చేస్తుంది, ఈ టూ పవర్ సోర్స్ని రెగ్యులేట్ చేస్తుంది. ఏ కాన్స్టెంట్ కరెంట్ ఈజ్ సప్లై టు ది ఇంటిగ్రేటర్ బై కరెంట్ సప్లై సోర్స్ వన్. ఫర్ ఎగ్జాంపుల్ ఇంటిగ్రేటర్లోకి కాన్స్టెంట్ కరెంట్ని సప్లై చేసామనుకో సోర్స్ వన్ ద్వారా, అప్పుడు ఏం చేస్తుందంట, డ్యూ టు దిస్ ది వోల్టేజ్ ఆఫ్ ఇది ఇంటిగ్రేటర్ రైజెస్ లీనియర్లీ. దీనివలన వోల్టేజ్ ఆఫ్ ది ఇంటిగ్రేటర్ యొక్క వోల్టేజ్ ఏమవుతుందంటమ్మా, రైజ్ అవుతుందంట. ఇంటిగ్రేటర్ యొక్క వోల్టేజ్ అనేది ఏమవుతుంది, రైజ్ అవుతుంది లీనియర్లీ విత్ రెస్పెక్ట్ టు టైం. డ్యూ టు దిస్ ది వోల్టేజ్ ఆఫ్ ఇంటిగ్రేటర్ రైజెస్ లీనియర్లీ విత్ రెస్పెక్ట్ టు టైం. ఓకేనా, దీనివల్ల ఏమవుతుందమ్మా అంటే కాన్స్టెంట్ కరెంట్ని మనము ఈ సోర్స్ వన్ నుండి పంపించడం ద్వారా ఏమవుతుందంట, వోల్టేజ్ ఆఫ్ ఇంటిగ్రేటర్ దేనిలోని పంపించాము ఇందాక చెప్పుకున్నామమ్మా ఇంతకుముందు, ఇంటిగ్రేటర్ లోపలికి ఈ కరెంట్ అయ్యని పంపిస్తున్నాం. దేని ద్వారా, సోర్స్ వన్ ద్వారా పంపించినప్పుడు ఏం జరుగుతుంది, వోల్టేజ్ రైజెస్ లీనియర్లీ విత్ రెస్పెక్ట్ టు టైం. వోల్టేజ్ అనేది పెరుగుతుంది అన్నమాట, దీని యొక్క వోల్టేజ్ దీనిలోకి వెళ్ళే వోల్టేజ్ పెరుగుతుంది. ఎలా, ఛార్జింగ్ అవ్వటం ద్వారా. ఓకేనా, కెపాసిటర్ ఛార్జింగ్ అవ్వటం ద్వారా ఎంత వోల్టేజ్ పెరిగింది, ఎంత వోల్టేజ్ ఉంటుంది అన్నది ఇక్కడ ఈక్వేషన్ ఇస్తాం చూడండి. ది రైజ్ ఇన్ అవుట్పుట్ వోల్టేజ్ ఈజ్ గివెన్ బై, అవుట్పుట్ వోల్టేజ్ పెరిగినటువంటి అవుట్పుట్ వోల్టేజ్ ఎంతమ్మా, వి అవుట్ ఈక్వల్ టు మైనస్ వన్ బై సి ఇంటూ ఇంటిగ్రల్ 0 to t i dt. ఓకేనా, ఇది అవుట్పుట్, ఇది ఇంక్రీజ్ అన్నమాట. ఇంక్రీజ్ ఆర్ డిక్రీజ్ ఇన్ ది కరెంట్ సప్లై
by the current source 1 increases or decreases the slope of the output voltage. Man, for suppose current source 1 yokka input ni manam pencham ankonde automatic em perigiddanta output voltage yokka slope perigiddanta ante output voltage yokka slope ante idi okay na ikkadi nunchi etla slope increase ayyadanta okay tagginchaam anko current source 1 yokka current tagginchaam anko ventane em avutadi స్లోప్ అవుట్పుట్ వోల్టేజ్ యొక్క స్లోప్ ఏమైందంటే తగ్గుతుంది ఎట్లా ఓకే అందుకనే ట్రయాంగులర్ వేవ్ ఫామ్ వస్తుంది అనమాట అండ్ దస్ కంట్రోల్స్ ది ఫ్రీక్వెన్సీ దీనివల్ల ఏమవుతుంది ఫ్రీక్వెన్సీ అనేది కంట్రోల్ అవుతుందని చెబుతున్నారు నెక్స్ట్ వోల్టేజ్ కంపారేటర్ మల్టీ వైబ్రేటర్ చేంజెస్ ద స్టేట్ ఆఫ్ ది ఇంటిగ్రేటర్ అవుట్పుట్ వోల్టేజ్ ఎట్ ఏ ప్రీవియస్లీ డిటర్మైన్డ్ మ్యాక్సిమం లెవెల్ వోల్టేజ్ కంపారేటర్ ఇది ఇక్కడ ఉందమ్మా చూడండి వోల్టేజ్ కంపారేటర్ మల్టీ వైబ్రేటర్ అని ఉంది ఇది చేసే పని చెప్తున్నారు ఓకేనా ఇది ఏం పని చేస్తుంది చేంజెస్ ద స్టేట్ ఆఫ్ ది ఇంటిగ్రేటర్ యొక్క స్టేట్ని చేంజ్ చేస్తుందంట ఇంటిగ్రేటర్ ఇక్కడ అవుట్పుట్ ఉంది కదా దీని యొక్క స్టేట్ని చేంజ్ చేస్తూ ఉంటుంది అంటే ఆన్ స్టేట్లో ఉన్నదాన్ని ఆఫ్ స్టేట్లో అంటే ఇది ఇట్లా పెరిగింది కదా పెరిగిందాన్ని తగ్గిస్తుంది తగ్గిందనే పెంచుతుంది అంటే వన్ మనకు డిజిటల్లోనైతే వన్ అండ్ జీరో అంటాం వన్ ఉంటేనేమో జీరో చేస్తుంది జీరో ఉంటేనేమో వన్ చేస్తుంది దీని పని ఇది వోల్టేజ్ కంపారేటర్ మల్టీ వైబ్రేటర్ పని స్టేట్ ఆఫ్ ది అవుట్పుట్ వోల్టేజ్ అట్ ద ప్రీవియస్లీ డిటర్మైన్డ్ మ్యాక్సిమం లెవెల్ ఎక్కడ ఉంటుంది మరి తగ్గించాలని ఎలా తెలుస్తుంది వైబ్రేటర్కి వోల్టేజ్ కంపారేటర్ మల్టీ వైబ్రేటర్ కంటే ఆల్రెడీ ఫిక్స్డ్ వాల్యూ ఉంటుంది ఎంతనే ఉంటుందమ్మా దీంట్లో దానికంటే దానంతా వచ్చింది అనుకో వెంటనే ఇదేం చేస్తుందంట వెంటనే ఇదేం చేస్తుంది సిగ్నల్ ఇచ్చేసిద్ది వెనక్కి ఇదేనికి ఇచ్చేస్తుంది స్విచ్ వన్కి ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఛార్జింగ్ అయ్యేది కెపాసిటర్ ఛార్జింగ్ అవుతుంది అన్నాను కదమ్మా ఇక్కడ నుండి ఇక్కడికి వచ్చేసింది అనుకో మ్యాక్సిమంకి వచ్చింది అనుకో వెంటనే ఇదేం చేస్తుంది కంపారేటర్ మల్టీ వైబ్రేటరు ఆ మ్యాక్సిమంకి రాగానే దీన్ని ఆపేసిద్ది కాన్స్టెంట్ కరెంట్ సప్లై సోర్స్ వన్ని ఆఫ్ చేసేసిద్ది ఇది పనిచేసేటట్టు చూస్తుంది కాన్స్టెంట్ కరెంట్ సప్లై సోర్స్ 2 ఇది పనిచేస్తుందంటే రివర్స్ కరెంట్ ఫ్లో అయ్యిద్ది అనమాట ఇంటిగ్రేటర్లో రివర్స్ కరెంట్ ఫ్లో అవ్వటం వల్ల ఏం జరుగుతుంది అంటే దీని యొక్క ఇంటిగ్రేటర్ యొక్క అవుట్పుట్ యొక్క పైన ఉంది కదమ్మా ఇప్పటిదాకా ఇప్పుడేమవుతుందంటే కిందకి ఇట్లా డిశ్చార్జ్ అయిపోయింది ఇందక్కడేమో ఇలా పెరిగింది ఓకేనా పెరిగింది కాస్త ఇప్పుడేమవుతుంది ఇది ఇక్కడ నుంచి ఇక్కడ కిందకి డిక్రీజ్ అయ్యేది ఎందుకంటే రివర్స్ కరెంట్ అనేది ఫ్లో అవుతుంది రివర్స్ కరెంట్ ఫ్లో అవటం వలన ఈ కెపాసిటర్ డిశ్చార్జ్ అవుతుంది కనుక ఇది ఇట్లా వచ్చేస్తుంది ఓకేనా ఇప్పుడు ఏం చేసినట్లు మల్టీ వైబ్రేటరు హైగా ఉండదని కాస్త లోగా చేంజ్ చేసినట్లు ఓకేనమ్మా అందుకని ట్రయాంగులర్ వేవ్ ఫామ్ అని ఓకేనే ఆ పని ఇది చేస్తుంది అనమాట ఇప్పుడు టోటల్గా ఏ వేవ్ ఫామ్ వచ్చింది చెప్పండి ఓకేనమ్మా ఇది వేవ్ ఫామ్ అని కాదు కానీ ఇంటిగ్రేటర్ వేవ్ ఫామ్ ఎప్పుడు కూడా ట్రయాంగులర్ వేవ్ ఫామే అంటే స్టేట్ను మార్చిద్ది అని మాత్రమే చెప్తున్నాను నేను ఇక్కడ ఓకేనా పెంచుతుంది తగ్గిస్తుంది అది చేసిద్ది ఫర్ ఎగ్జాంపుల్ ఇప్పుడు దీని ఇది మారుస్తుంది మరియు ఇంకా ఏం చేస్తుందంటే ఇంకా అవుట్పుట్ ఇక్కడ చూడండమ్మా స్విచ్ ఆన్ చేసామనుకో ఈ స్విచ్ పైకి ఇట్లా ఉంది కదా దీన్ని ఇట్లా క్లోజ్ చేసామనుకో క్లోజ్ చేస్తే ఈ ట్రయాంగులర్ వేవ్ ఫామ్ ఇంటిగ్రేటర్కి ట్రయాంగులర్ వేవ్ ఫామ్ అమ్మ అవుట్పుట్ వచ్చేవరకు ఓకే ఈ అవుట్పుట్ని వోల్టేజ్ మల్టీ వైబ్రేటర్లోకి పంపించడం ద్వారా ఓకేనమ్మా ఏం ప్రొడక్షన్ జరుగుతుందంటే ఇక్కడ వచ్చేవరకు స్క్వేర్ వేవ్ ఫామ్ ప్రొడ్యూస్ అవుతుందమ్మా ఇక్కడ ఏ వేవ్ ఫామ్ ప్రొడ్యూస్ అవుతుంది స్క్వేర్ వేవ్ ఫామ్ ప్రొడ్యూస్ అవుతుంది ఇది స్క్వేర్ వేవ్ ఫామ్ ప్రొడ్యూస్ అవుతుంది దేని యొక్క అవుట్పుట్గా మల్టీ వైబ్రేటర్ ఏం చేస్తుంది ఇక్కడ స్క్వేర్ వేవ్ని జనరేట్ చేస్తుంది ఓకే ఈ స్క్వేర్ వేవ్ని అవుట్పుట్ యాంప్లిఫైర్ 1 అంటే ఫస్ట్ యాంప్లిఫైర్లోనికి పంపిస్తే కనుక ఓకేనా ఈ తక్కువగా ఉన్న సిగ్నల్ని కొంచెం ఎక్కువగా సిగ్నల్ యొక్క స్ట్రెంగ్త్ని స్క్వేర్ వేవ్ యొక్క స్ట్రెంగ్త్ని పెంచుతుంది అని అర్థం ఇలా పెంచిందనమాట ఇదమ్మా నెక్స్ట్ ఇక్కడ చూడండి ఇంటిగ్రేటర్ యొక్క అవుట్పుట్ స్క్వేర్ ట్రయాంగులర్ వేవ్ అని చెప్పా కదా ఇక్కడ ఏం అప్లై చేయలేదు కాబట్టి ట్రయాంగులర్ వేవ్ వచ్చింది నెక్స్ట్ అమ్మా ఇదే ట్రయాంగులర్ వేవ్ని మనం దేనికి అప్లై చేస్తున్నాం ఇక్కడ రెసిస్టెన్స్ డయోడ్ షేపింగ్ సర్క్యూట్కి అప్లై చేస్తున్నాం ఈ రెసిస్టెంట్ డయోడ్ షేపింగ్ సర్క్యూట్ ఏం చేసిందంటే దీన్ని సింథసైజ్ చేసి
దేన్ని సెన్స్ చేస్తుందా అంటే ఇది దీన్ని క్లోజ్ చేసామనుకో ఏ వేవ్ ఫామ్ని ఇస్తుంది, రెసిస్టెంట్ డయోడ్ షేపింగ్ సర్క్యూట్ అంటే సైన్ వేవ్ ఫామ్ ఇస్తుంది అమ్మ, సైన్ వేవ్ ఫామ్. ఈ సైన్ వేవ్ ఫామ్ని అవుట్పుట్ యాంప్లిఫైయర్ 2, ఓకేనా, అవుట్పుట్ యాంప్లిఫైయర్ 2 సెకండ్ యాంప్లిఫైయర్లను పంపిస్తే కనుక ఈ సైన్ వేవ్ ఫామ్ని కొంచెం స్ట్రెంత్ పెంచుతుంది కనుక ఎట్లా, ఓకేనమ్మా, ఎక్కువగా ఎట్లా ఇలా ఒక సైన్ వేవ్ ఫామ్ని ఇస్తుంది. ఇదమ్మ దీని పని, అదే ఇక్కడ రాస్తారమ్మా, స్టేట్ ఆఫ్ ది ఇంటిగ్రేటర్ అవుట్పుట్ వోల్టేజ్ అట్ ఏ ప్రీవియస్లీ డిటర్మైన్డ్ మ్యాక్సిమం లెవెల్ డ్యూ టు దిస్ ద చేంజ్ ఆఫ్ స్టేట్ ది కరెంట్ సప్లై ఫ్రమ్ సోర్స్ 1 కట్స్ ఆఫ్ అండ్ స్విచెస్ టు సప్లై సోర్స్ 2. ఇందాక చెప్పా కదా ఫస్ట్ సోర్స్ని ఆపేసి దేనికి స్విచ్ అవుతుంది, సెకండ్ సప్లై సోర్స్ పనిచేయడం ప్రారంభించింది, అప్పుడు దాని ద్వారా ఏం పాస్ అవుతుంది, రివర్స్ కరెంట్ పాస్ అయ్యింది. ఓకే ఓకే, రివర్స్ కరెంట్ అనేది పాస్ అవుతుంది ఇంటిగ్రేటర్లోనికి. దీనివలన రివర్స్ కరెంట్ పాస్ అవుతాం వల్ల అవుట్పుట్ వోల్టేజ్ ఏమైద్దామా తగ్గిపోతుంది టైంతో పాటు. అంతే అప్పుడు స్లోప్ ఇట్లా ఉండిద్దామా అని చెప్పా కదా, ఇలా ఉండదామా అని చెప్పా కదా, ఫస్ట్ ఇలా ఉండదు అదే ఇలా వచ్చేస్తుంది. లీనియర్లీ విత్ టైం డిక్రీజెస్ లీనియర్లీ విత్ టైం దెన్ అవుట్పుట్ వోల్టేజ్ రీచ్ చేస్తే ప్రీ డిటర్మైన్ వాల్యూ. నెక్స్ట్ మళ్ళీ ఏమవుతుంది, ప్రీ డిటర్మైన్ అంతకుముందు నిర్ణయించిన వాల్యూ రీచ్ అవ్వగానే మళ్ళీ ఏం చేసింది కంపారేటర్ అంట, అగైన్ చేంజెస్ ఇట్ స్టేట్, మళ్ళీ ఇక్కడ తగ్గింది దాన్ని కాస్త మళ్ళీ ఏం చేస్తుంది పైకి ఇలాగూ స్టేట్ను మార్చేసింది. ఎందుకంటే అంటే స్విచెస్ టు కరెంట్ సప్లై సోర్స్ 1కి మళ్ళా యాజిటీస్గా అంటే సోర్స్ 1 పనిచేయడం ప్రారంభించింది కనుక అని చెప్తాం. ది వోల్టేజ్ అట్ ద అవుట్పుట్ ఆఫ్ ద ఇంటిగ్రేటర్ హ్యాజ్ ఏ ట్రయాంగులర్ వేవ్ ఫామ్స్, అందుకని ఇక్కడ వచ్చినటువంటి అవుట్పుట్ వేవ్ ఫామ్స్ ఏ వేవ్ ఫామ్స్ అమ్మా, ట్రయాంగులర్ వేవ్ ఫామ్స్ అనమాట. హూజ్ ఫ్రీక్వెన్సీ ఇస్ డిటర్మైన్డ్ బై ది మ్యాగ్నిట్యూడ్ ఆఫ్ కరెంట్ సప్లైడ్ బై ది కాన్స్టెంట్ కరెంట్ సోర్సెస్, మరి వీటి యొక్క మ్యాగ్నిట్యూడ్స్ అంటే ఇట్లా పైకి ఇలా కిందకి ఇలా ఉన్నాయి కదా, ఆ మ్యాగ్నిట్యూడ్ ఆఫ్ ది కరెంట్ సప్లైడ్ అంటే కరెంట్ ఎంత డిటర్మైన్ ఎంత పాస్ చేయాలి అన్నది ఎలా తెలుస్తుంది అంటే మనం ముందుగా నిర్ణయించినటువంటి వాటి యొక్క ఫ్రీక్వెన్సీ ఎలా డిటర్మైన్ చేస్తామంటే కాన్స్టెంట్ కరెంట్ సోర్సెస్ ద్వారా కరెంట్ పాస్ చేయడం ద్వారా వాటి యొక్క మ్యాగ్నిట్యూడ్ నిర్ణయిస్తాం. ద కంపారిటర్ డెలివర్స్ ఏ స్క్వేర్ వేవ్, ఈ కంపారిటర్ అనేది కంపారిటర్ మల్టీవైబ్రేటర్ అన్నాం కదా, ఈ కంపారిటర్ ఏం చేస్తుందంట డెలివర్స్ ఏ స్క్వేర్ వేవ్ అవుట్పుట్ వోల్టేజ్. ఈ కంపారిటర్ కాస్త అంటే ఇప్పుడు ఎస్టేప్ మల్టీవైబ్రేటర్ అని రాశాం కదమ్మా ఇందాక చెప్పాను కదా నేను, ఈ కంపారిటర్ ఏం చేస్తుంది ఈ దీన్ని అంటే ఈ ట్రయాంగులర్ వేవ్ని కంపారిటర్లోనికి పంపించిన తర్వాత ఏ వేవ్ ఫామ్ ఇచ్చిందమ్మా స్క్వేర్ వేవ్ని ఇచ్చింది అవుట్పుట్ వోల్టేజ్గా, ఓకేనా, సేమ్ ఫ్రీక్వెన్సీ ఉంటుంది. కాకపోతే ట్రయాంగులర్ వేవ్ ఫామ్ని పంపిస్తే వైబ్రేటర్లోనికి అవుట్పుట్ వచ్చేవరకు స్క్వేర్ వేవ్ వచ్చిందనమాట అవుట్పుట్ వోల్టేజ్ సేమ్. ద థర్డ్ అవుట్పుట్ వేవ్ ఫామ్ ఇస్ డెరైవ్డ్ ఫ్రమ్ ద ట్రయాంగులర్ వేవ్ ఫామ్. నెక్స్ట్ థర్డ్ అవుట్పుట్ ఎట్లా వచ్చిందంటే ట్రయాంగులర్ వేవ్ని డయోడ్ రెసిస్టర్ రెసిస్టెన్స్ నెట్వర్క్లోనికి పంపించినప్పుడు అది కాస్త దేనిగా మారిందని చెప్పానమ్మా సైన్ వేవ్గా మారింది, సైన్ వేవ్ని జనరేట్ చేస్తుంది అనమాట. ఈ విధంగా ది అవుట్పుట్ యాంప్లిఫైయర్ దస్ హెల్ప్స్ టు ప్రొవైడ్ 2 వేవ్స్ ఎట్ ద అవుట్పుట్ సైమల్టేనియస్లీ. ఈ విధంగా మనం ఏం చెప్పవచ్చు, అవుట్పుట్ యాంప్లిఫైయర్ అనేది కనీసం ఏం చేస్తుంది, అవుట్పుట్ యాంప్లిఫైయర్ అనేది 2 వేవ్స్ని ప్రొవైడ్ చేయడానికి ఉపయోగపడుతుంది. దిస్ క్యాప్చర్డ్ సిగ్నల్ క్యాన్ బి డిస్ప్లేడ్ బై యూజింగ్ యాన్ ఆస్టరోస్కోప్. మరి ఈ 2 వేవ్ ఫామ్స్ ఈ 3 వేవ్ ఫామ్స్ ఎలా కనిపిస్తాయి మనకి అంటే సిఆర్ఓని మనము కనెక్షన్ చేయడం ద్వారా ఆ సిఆర్ఓలో కనిపిస్తాయి అని చెప్తున్నాం. ఇదమ్మా అప్లికేషన్ ఆఫ్ ఫంక్షన్ జనరేటర్. ఆర్ఎఫ్ రిలేటెడ్ ఆపరేషన్స్లో, ఆటోమోటివ్ అప్లికేషన్స్లోను, స్పీకర్ సిస్టమ్ టెస్టింగ్లోను, టోన్ కంట్రోల్ టెక్స్ట్లోను, ఎఫ్ఎం రిసీవర్ అలైన్మెంట్లోను, వీటన్నిటిలో కూడా ఫంక్షన్ జనరేటర్ని మనం యూజ్ చేస్తాం. ఓకేనా, ఇవన్నీ అప్లికేషన్ కిందకు వస్తాయి. ఓకేనమ్మా, ఇక్కడ వరకు అమ్మా ఇది మొత్తం చాలా కొంచెం లెందీ వీడియో అయింది, అయినప్పటికీ మీరు నేను దీన్ని క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను కదా, వీటిని ఒకసారి మీరు ఓకేనమ్మా రివైజ్ చేయండి, మరలా ఒకసారి పెట్టుకుని వినండి. ఈ బ్లాక్ డయాగ్రామ్ వస్తే మీరు ఓన్ వర్డ్స్లోనైనా కానీ ఈ మొత్తం ఇక్కడ దీని తర్వాత మ్యాటర్ అంతా ఓన్ వర్డ్స్లో రాసేయచ్చు మీరు. ఓకేనా, ఈ టాపిక్ మీకు అర్థమైతే కనుక మీకు యూజ్ అవుతుంది అనుకుంటే నా ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేయండి, లైక్ చేసి షేర్ చేయండి. నేను పెట్టే ప్రతి వీడియో మీకు వస్తుందమ్మా, నాకు సపోర్ట్ చేసినట్టు అవుతారు. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్.